বিয়া শাদি করে না মানষে সিটিজেন কইনার আশায়, বালা মানুষ পাগল অইছে টেকার দায়। দেখলাম নয়নে আর শুনলাম কানে, বালা মানুষ পাগল অইছে টেকার দায়। বিয়া শাদি করে না মানষে সিটিজেন কইনার আশায়, বালা মানুষ পাগল অইছে টেকার দায়। বালা মানুষ পাগল অইছে টেকার দায়। ঘটক সাব, তুমার দি কুনু খবর উবর নাই? কেনে রে? আমার খবর দি তুই কিতা করতে? তুমি দেখি কুন্তা জানাইলায় না আমরারে। আরে বাবার ঘরো ভাই, আমি যে জানাইতাম, তুমরার মন মতো পছন্দ আলা কইন্যা না পাইলে আমি জানাইতাম কিলা? এর বাদে তোর ভাইরে কইলাম, কেইসর দুগু কইন্যা আছে। তোর ভাই বদরে না করলো, কেইসর কইন্যা বিয়া করাইতো নায়। ডাইরেক্ট সিটিজেন কইন্যা তোরে বিয়া করাইয়া তোরে লন্ডন পাঠাইতো। আমার তো পাওয়া লাগবো। না, না, কইন্যা তুমি বার করো। ভাইসাবে তো তুমারে বুঝাইয়া কইলা, যত টেকা লাগে আমার তলে তাইন খরচ করবা। আমি তো বুঝলাম রে ভাই, তোর ভাইয়ে তো আমারে ই কথা কইছে, তোরে লন্ডন দিতো তার স্বপ্ন, টেকা খরচ করবো, বিয়ায় যুদি আমি লাগাইতাম পারি, তে তো আমারও লাভ। এগু কইন্যা আছে, এক কাম কর, তুই তোর ভাইরে বুঝাইতে পারবে নি? কইন্যা একটু সমস্যা আছে, দুইওখান পাও নাই, তুই বইয়া লইয়া বাথরুমো যাইতে আইতে অইবে, পারবে নি কুলাইতে? কইন্যা কিতা সিটিজেন নি? সিটিজেন অইলে সমস্যা নাই, বিয়া কইরা লন্ডন গিয়া ইগুরে ছাড়িলিমু, ছাড়িয়া দেশো আইয়া আরোখান বিয়া করমু। না, ই যে স্বপ্ন দেখরায় ইলা অইতো নায়, ইনো লিখিত দেওয়া লাগবো, তুমি জীবনে ই কইন্যা ছাড়তায় পারতায় না। এরলাগি তারা অলা লিখিত লইয়া বিয়া দিবো। তাও আরো সমস্যা, বিয়া আগর তরফর যেগু আছিল, ওগু গেছিল ফালাইয়া। ওর লাগি তারা অউ সিদ্ধান্তো উপনীত অইছে। তারা বেটির বাইচ্চা আছে চাইরগু, চাইরোগু পাগল। ইতা রাইত তোরে ঘুমো কামড়াইলতা পারইন। তুই রাজি নি? বাইচ্চা চাইরগু, লিখিত দেওয়া লাগবো। না রে বো, পয়সা দি যখন বিয়া করতাম, তুমি বালা কইন্যা দেখো। না, ইখান অবশ্য ঠিক। পয়সা খরচ করিয়া যেবলা বিয়া করতে, অতটা টেকা খরচ করবে। এ বালা এগু কইন্যা আমি তোরে মিলাইয়া দেই। থুড়া সময় দে ভাইরে, বুঝছত নি? আর আমি তো বুঝরাম রে ভাই, বুঝছস না? তোর বিয়া যুদি ভাই লাগাই দেই, তে তো পয়সা দুইটা আমিও পাইলাম। লন্ডনি একটা বিয়া লাগাইলে বাক্কা টেকার ব্যাপার স্যাপার আছে। তুই তোর ভাইরে কইস, বেশি তাড়াহুড়া করতো না। আমি একটা সপ্তাহ টাইম দে, এগু বার্তা লাগাইছি। যুদি এরা দেশো আইও, তে মোটামুটি তোরে আমি বিয়া করাইলতাম পারমু। চিন্তা করিস না। তে তুমি বালা করি দেখো রে বা। আচ্ছা রে ভাই। ভাই যে আমরার সময়ও নাই, বুঝছো নি? ভাই পাগল অই গেছইন আমারে লন্ডন পাঠাইতে। ইখান আমারে তোর ভাইয়ে কইছে। আচ্ছা, তোর ভাইর লগে আমি একবার দেখা করমু। আচ্ছা রে ভাই, তে যা। আচ্ছা ভাই। আচ্ছা, আচ্ছা, তে যা। আচ্ছা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। বিয়া শাদি করে না মানষে সিটিজেন কইনার আশায়। এই কমল, কই যাইতে? বাজারো যাইরাম। কেনে? বিনা কামে বাজারো কিতা লাগি? তোরে নু কইছি রবি দিদি কে বার অইতে না। তোরে নিয়া মোর অত স্বপ্ন, তোরে লন্ডন পাঠাইতাম, বুঝছস নি? তোরে নিয়া মোর খুব স্বপ্ন আছে। ই তো সবসময় ঘরোউ থাকি। অখন যাইরাম বারাইয়া, ভালা লাগের না, বাক্কা সময় ধরি বওয়াত। কই একটু বারাইয়া আই, বন্ধু বান্ধব লগে দেখা উখা করি আই। বাদ বান্ধব লগে চলিও না, আমার লাগি বদনাম আনিও না, বুঝছো নি কিতা কইছি? না, না, ওই তো বাদ পাইতা কই, ঠিক আছে, আমরা গাঁও। আসসালামু আলাইকুম। বন্ধু বান্ধব। ওয়ালাইকুম আসসালাম, জেড ইসলাম। ভালা নি ভাইসাব? তুমি আইছো দেখা যায়, খুব ভালা অইছে, আমি মনে মনে তুমার অপেক্ষা করিয়ার। ই কিতা কইন ভাইসাব, আপনে খবর দিছইন, আমি কিতা না আইয়া পারি নি? আচ্ছা, কউক্কা চাই, আমি অদমরে কিতার লাগি স্মরণ করছইন? তুমারে রে ভাই খবর দিয়া আনছি, আমার ভাই যে পবন, তার লাগি এগু কইনা মিলাই দিতায় তুমি, সিটিজেন কইনা। টেকা যত লাগুক, পয়সা যা লাগুক, আমি দিমু, খরচ তুমি চিন্তা করিও না। ই অসুবিধা নাই ভাইসাব, আমার কাম তো একটা, আমি মানষরে জোড়া লাগাই দিতাম, আর পাত্র পাত্রীর সন্ধান মিলাইয়া আইনা বইয়া পৌঁছাইতাম আপনারার গেছে খবর। তবে আপাতত আমার আতো কুনু সিটিজেন কইনা নাই। আর ই যেটা আছে, ইটা অইতো নায়, বুঝছইন নি? ইটা বেড়াছেড়া আছে থুড়া। আমি কথা দিলাম আপনারে, আমি এগু বালা কইনার সন্ধান মিলাইয়া আপনার ভাইর লাগি আমি খবর লইয়া আইমু। অখানর লাগি রে ভাই তুমারে আমি আনছি। আমার ভাইগুর লাগি তুমি বালা এগুতা যেন পাও তুকাইয়া, বালা জাত মত শক্ত অইতো, বুঝছো নি? আর টেকা পয়সার চিন্তা তুমি করিও না ভাই, তুমারে খুশ করি দিমু। তুমি যেলা খুশ অইবায় ভাই, তুমারে অলা খুশ করি দিমু, বুঝছো নি? কুনু অসুবিধা নাই ভাইসাব, আপনে কইছইন, ই আপনার গেছে আমার টেকা পয়সা কুনুদিন কমতি অইতো না, আটকিতো না, ই বিশ্বাস আমার আছে। আপনার ভাইর লাগি আমি সুন্দর সিটিজেন এগু কইনা আমি আগে মিলাই। অউ এক কাম ধরাইয়া দিছইন আমারে, আর কুনু কাম নাই অখন। অখন আমার এক কাম অউ, আপনার ভাইর লাগি সিটিজেন এগু পাত্রী মিলাইতাম। তো ভাইসাব কইছিলাম, অউ যাইতাম গিয়া আর কি। আচ্ছা। অউ গাড়ি ভাড়া দিয়া যাইও। আচ্ছা, ভাইসাব, না কই তার বাদে দিলা না, আচ্ছা, অসুবিধা নাই। অউ গাড়ি ভাড়া দিয়া হুরুতালে বিস্কুট বাস্কুট নিলাম। মন দিয়া দেখমু ভাইসাব। আচ্ছা ভাই, তুমি যত সকাল পারো তত বালা। আমারে দিলাইছইন দায়িত্ব গোছাইয়া, আমি অখন ঘুরমু দেওয়া, চাইরো। আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। বালা থাকিও। ও, তুমি অখন এক কাম করো, বাজারো যাও গিয়া, শেভিং করি, একটু বালা কাপড় কিনি, একটু সুন্দর অইয়া থাকো, বুঝছো নি, কয়েকটা দিন। জি, আচ্ছা, আচ্ছা, আইরাম বাজার থাকি। আচ্ছা, আচ্ছা, যাও। আচ্ছা, আল্লাহ, আল্লাহ, তাই করে দিয়া। হুনো গো মাই অকল, তুমরার আব্বা বাঁচিয়া নাই। আমার বড় বইন অসুস্থ থাকার কারণে তাইন দেশো আইতা পারছইন না। তুমরারে আমার গেছে ভরসা করিয়া তাইন ফাটাইছইন বিয়া দিতাম। অখনকু আমি মামু হিসাবে আমার ফিরিয়া এখান কথা দুইও বইনে কও চাই, তুমরার কিতা কুনু বায়দি কুনু ফাই পছন্দ আছে নি? জি না মামা, আমরার এলা কুনু পছন্দ না। অ্যাকচুয়ালি আব্বা মরার পরে আম্মায় আমরারে লইয়া বউত কষ্ট করছইন। সো আমরা চাই না আম্মারে আপসেট করতাম। আম্মা যেলাখান রাজি অইবা, আমরা দুইও বইন অলাখান রাজি। মানে তুমি যেনো আমরার লাগি দেখবায়, আমরা অখানো রাজি আছি। বাট মামা, আমার একটা কথা আছে। দামান কালা ধলা ম্যাটার নায়, বাট একটা কথা অইছে গিয়া, তাইন কাম জানতে অইবো, হনো গিয়া কাম করতে অইবো, বইয়া খাইতা পারতা নায়, আমি ইটা অ্যালাউ করতাম নায়। সুন্দর, অউ না অইলো গিয়া আমার বাগনি। আমি বুক ফুলাইয়া মানষরে কইছি, আমার বাগনিন্তরে আমি যেখান কইমু অখান, তারা আমার কথা ফালাইতো নায়। ঠিক আছে মামা, কিন্তু আমার একটা কথা, মানে যারার লগে আমার বিয়া ঠিক করবা, আমরা চাই আর কি তারার লগে মানে face to face বইতাম, মাততাম, তার সম্পর্কে জানতাম। বিকজ অনেকে আছইন যে লন্ডনর লাগি বিয়া বইন, বুঝছইন নি? সো আমি চাইরাম অখান বুঝতাম যে তারা কিতা হাছাও আমরার লগে সারা লাইফ কাটাইবা, নি না জাস্ট লন্ডনর লাগি আমরারে বিয়া করবা। এর লাগি আমরা চাইরাম যে আগে তারার লগে মাততাম, দেখতাম। সুন্দর, মামা, সুন্দর। আপনি ঠিক কথা কইছইন, আপনি যে কথা কইছইন আমার মত আছে। আসলে আমরা তারার লগে মিট করার দরকার আগে। Good decision, nice decision. অবশ্যই, তুমিতাইন আগে মাতবায়, এর বাদে আমি মাতমু। তুমাতান পছন্দ অইলে বাদে অইলো বিয়ার মাত কথা। আমি তো যারতার লগে তুমাতান বিয়া দিতাম পারি না। জি অয় মামা, তুমি যেটা বালা মনো করো, ওটা করবায়। আম্মায় আমারে কইয়া দিছইন যে বালা মানুষ তুকাইতায় আর কি, মানে বালা করি জাস্টিফাই করতায় যে খালি লন্ডনর আশায় আমরারে বিয়া করতো না, লোভী মানুষ অইতো না, অউ ধরনর মানুষ, মানে বালা একটা মানুষ অইতো। ওই বেটি, ইতা সবটাউ তুমরার মায় আমারে বুঝাইয়া কইছইন। আমিও ঘটক লাগাইছি, যেখানো বিয়া লাগাই না কেনে, মামায় কিন্তু দুনিয়াই বাজিয়া খায়। বালা করিয়া নাড়ি নক্ষত্র দেখিয়া এর বাদে বিয়া লাগাইমু। আমার তো বুঝার দরকার আছে, দামান বাদ কি বালা। ঠিক আছে মামা, আপনে যেটা বালা মনো করইন, ওটা করবা। আপি, মামারে কও। কিতা? আমরা শপিংও যাইতাম। ও, মামা, আজকে কিতা আপনে ফ্রি আছইন নি? অ্যাকচুয়ালি আমরা চাইরাম থুড়া একটু আলহামরা যাইতাম, একটু শপিং আছে। সুন্দর। মামার তো কুনু কাম কাজ নাই বেটি, তুমরা আইছো দেখিয়া কুনু কাম কাজ রাখছি না, তুমরার দায়, বুঝছো নি? আমি আরো মনো করছলাম তুমাতানরে লইয়া জাফলং যাইমু, সাদা পাত্তর যাইমু, ইবার ঝর্ণা দেখানিত লইয়া যাইমু। ঠিক আছে, তুমিতাইন যেবলা মনস্থির করিলছো আলহামরাত যাইতায়, তে আর লইয়া যাইমু নে আলহামরাত, অকটাও সুন্দর অইবো না কিতা কও? ঠিক আছে মামা, আপনে যেটা বালা মনো করইন। আর যদি অন্যান্য কুনু শপিং সেন্টার থাকে, আমরা কুনু চাইমু না ভিজিট করার লাগি। পরে, পরে, আজকে যেহেতু মনস্থির করিলছো আলহামরা, তে আর আলহামরাত তুমরারে লইয়া যাই কি না কিতা কও? সুন্দর। বদর ভাই, ও তো সুখবর, মিষ্টি আগে আমারে খাওয়াও। মিষ্টি খাওয়াইমু নে, আগে হুনি সুখবরটা কিতা? সুখবর অইলো কইন্যা, সিটিজেন কইন্যা পাইছি, তুমার ভাইর লাগি আমারে, আমরা কাইল যাইতাম দেখাত, ওটা ঠিক করি আইছি নু। ইয়াল্লা, ওটা ঠিক করি আইছি। ওটা ঠিক। ওই জিনিসটা আমারে একটু বুঝাই কও না, কিলা কিতা সিস্টেম? সিলকমে সিস্টেম, বুঝছো নি বদর ভাই? কাইল দুই কইন্যা আইছে করে। তবে ও কইন্যার আর কি বাপ নাই, মা আছইন, মা লগে আইতা পারছইন না, তাইন ও দেশো বেমার, বিমানো তানরে দিছে না, বুঝছইন নি? ও ডাক্তরি উক্তরি করানি লাগে তো, এর লাগি দুই ফুরি পাঠাইছইন। তো কারবারি একজন আছে, তারার মামা, বেচারা একটু মাতে কথা কড়া, কিন্তু মানুষ বালা, বুঝছইন নি? বালা কিতা আমি তো মাতাইছি উতাইছি, বেচারা মনে হয় থুড়া কিছু পয়সা করি খাই। আর আরক সমস্যা আছে, মানে সিটিজেন কইন্যা তো তারা, ও পয়সা করি খরচ করিয়া, ও বাইরে যদি বিয়া করাইলা বা একবারে আদায় পাইলিবা, কাবিনো টেকা কিছু দেওয়া লাগবো, আর নগদ সোনা কিছু দেওয়া লাগবো, সিটিজেন তো হকলেউ দিরা, ইটা লাখ লাখ টেকা খরচ মাইনষে করে, আর মামুরেও কিছু টেকা দেওয়া লাগবো। ইয়াল্লা, ইয়াল্লা, জেড ইসলাম, টেকা পয়সার চিন্তা তুমি করিও না। আমার ভাইরে যদি ওয়ার্ক পারমিট বা ওয়ার্কিং হলিডে দেয়া যদি আমি লন্ডন ফাটাইও, কয়দিন বাদে এমনেও আমার ভাই ইলিগেল অইযিবো। তো আনাকামেও তো টেকাগুন আমার পানিত যাইবো। তার চেয়ে যদি একবারে আমার ভাই ইখানো খরচ উরচ করিয়া লন্ডন যাইতো কি পারে, আমার তো কুনু সমস্যা নাই। ই ভাই যে যেবলা করিয়া সিটিজেন কইন্যা, তার মানে আমার ভাই একবারে লিগেল অইয়া দেশো যাইবো। দামান্দর মামায় কত চায়, তুমি খালি আমারে অখান কও। টেকা পয়সা কুনু সমস্যা নাই। আমার মূল বিষয় রইছে গিয়া, আমার ভাই তাহলে লন্ডন যাইতো রে ভাই, এবং লিগেল অইয়া লন্ডন যাইতো? অউ তো বদর ভাই, তুমি বুঝছো। অউ তুমার ভাই গুতা লিগেল অইয়া যাইতো করিউ তো আমি অত আটনি খাটনি করিয়া বালা এগু পাত্রী মিলাইছি। তাও দুগু পাত্রী। আরো খুশির খবর, আমরার যে উত্তর পাড়ার যে মাসুম ভাই আছইন, তানর ভাই ফবর, হাউগুর লাগিও অনো ঠিক করছি। আমরা এক দিনে এক তারিখে দুইও পার্টি যাইমুগি। গিয়া যার যারে পছন্দ অয় দেখিয়া একবারে দিন তারিখ ঠিক করিলিমু। আর অউ যে কইন্যার মামায় কত চায়, ইখান অখনো আমারে পরিষ্কার করি কুন্তা কইছে না। তবে কুত্তার মুখো আড্ডি এটা দিলাইমু, অগু দিয়ে ছাড়তে থাকো। হায় রে বাবা, আড্ডি দেও আর পঞ্চা দেও, এতে কুনু সমস্যা নাই। তুমি খালি আমারে জানাইও কত দেওয়া লাগে। ই কইমু নে, অসুবিধা নাই, ইনো তো আমি আছি। আমি তো আগে তুমার তার নিজর মানুষ না, বুঝছো নি? এর বাদেও চাইতাম না যে টেকা বরন খরচ অইতো। ইনো আমি যত পারি বাড়িয়ে ধরিয়ে গিয়া কমাইয়া রাখবো। তাইলে আমরার কথা থাকলো, আমরা কালকে আমরা দুইও পক্ষ মিলিয়া কইন্যা দেখা যাইরাম। কালকেও যাইরাম না? কালকেও যাইরাম। আলহামদুলিল্লাহ, কুনু সমস্যা নাই, ঠিক আছে। তবে তুমি কইন্যার মামা বলতে বাইরেও না, সাইডেও না, বুঝছো নি? তাইন যা চাইন, তাই মানিলিও। এক মামা, এক মামা। এক মামা। ওই, তার আমি অখন যাইগি। গিয়া আমি কালকে এক টাইমে আমরা বারাই দিলাম। গিয়া কইন্যা দেখিয়া বিয়া দিন তারিখ ঠিক করবো। আচ্ছা, জেড ইসলাম। আচ্ছা। তুমি যত জলদি পারো জিনিসটা হাতে আনি। আচ্ছা, ঠিক আছে। ঠিক আছে? আচ্ছা। বালা থাকো তুমি। ধন্যবাদ তুমারে। কামের কাম এখান তুমি করছো। অত জীবন ধরি তুমার নালি নামও হুনি আইছি। আজকে তুমার কাম দেখলাম। ও ভাই, ও ভাই, আরে ভাই, ও ভাই। একটা কথা আছে না, अल्लाह जब देता है थप्पड़ मार के देता है। দেখছত নি, আল্লায় কিলা থাপ্পড় মারিয়া দিছে। ভাই, বউত দিন ধরি রে ভাই, তোরে লন্ডন পাঠাইবার লাগি কত স্বপ্ন রাত দেখছি। অখন দেখা যায় আল্লায় আমার স্বপ্নটা পুরাইবা। তবে আল্লায় স্বপ্ন পুরাইবার আগে তোর কিছু কাম কাজ করা লাগবো। এই যে শরীরটা মানে রাখছস তুই, পারস না একটু আটাউটি করতে, সকালে ঘুম থাকি উঠে বেশি বেশি করি দৌড়িবে, শরীর বালা থাকবো। আর চুল, চুলের সাইজ, লন্ডনি ফুরি তো তত লম্বা চুল বালা অইতো নায়, কাম করি বেড়া সুরাস মারিয়া চুল ওলা রাখিলে, বুঝছস নি? বেশি বেশি করি পানি খাইবে, সেলুনে গিয়া একটা ক্লিন শেভ মারবে, পারবে না নি মারতে? আর সব সময় রে ভাই, সব সময় নিজরে যত্ন রাখতে অইবে। লন্ডনি বেটিদের লগে তাল মিলাইতে গেলে নিজরে যত্নে রাখা লাগে। আর মোবাইলো হামাইয়া ইংলিশ টিংলিশ আছে না, নয়া নয়া শব্দ অকল শিখবে, যাতে ওই কালকে আমরা কইন্যা দেখাত যাই। যদি কইন্যা তোরে ইংলিশে কিছু মাতে, তুই বেড়ে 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 খালি উত্তর দিবি। অয়, অয়। খালি রে ভাই, আমি বিয়া শাদী কেনে করলাম না, দেখলে নি? খালি তোরে লন্ডন পাঠাইবার লাগি। আমি তো আর লন্ডন গিয়া কিচ্ছু করতাম পারতাম না। তুই আমার ভাই গুতা আছস। তুই যদি লন্ডন যাস গি খালি, পরিবারর একটা মানুষ খালি লন্ডন যায় গি, আমরার আর কিচ্ছু লাগতো নায়। ঠিক আছে ভাইসাব, তুমি যেলান কও আমি ওলাখানো চলমু। অত দিন ধরি তুমি স্বপ্ন দেখরায় আমারে লন্ডন পাঠাইতায়, তুমার স্বপ্ন আল্লায় পূরণ করবা ভাই। অয় রে ভাই, অখানো আল্লায় আমার স্বপ্নখান পূরণ করতা। ইবায় মা বাপ কেউ আমরার নাই, আমরা এক ভাইও কিন্তু আরক ভাইর সম্বল, একজনে আরকজনরে হারা দিও, বুঝিয়া হুনিয়াউ চলা লাগবো আমরা। অখন তোরে ভাই যেখান কইলাম, অখান তো ঠিকঠাক মতো পালন করিস। বুঝছইন নি ভাইসাব, বদর ভাইরে কইরাম, মাসুম ভাইসাবরে কইরাম, আপনারার যেলা চাহিদা, আর ই ভাই তো দিলখুলা মানুষ, তাইন যেলা কইছইন, আমি ওলা আপনার কথা অনুযায়ী জাতআলা বংশধর মানুষ বালা, ওলা দুইজন পাত্র আমি হাজির করছি। অখন আপনারা আপনারার মিলিয়ে দিতা, আমারে রেহাই দিতা, বুঝছইন নি? আমরার কাম অইলো খালি জুড়া লাগাই না দিতাম, বাদ বাকি আপনারা আগুয়াই নিতা। অখন আপনারা দেখউক্কা, ওগো মাই অখন, অউ তুমাতান পাত্র, তুমিতাইন অখন কু ইতা শরম বরম নাই। তুমাতান বাদ বালা, পছন্দ অপছন্দ, ইতা তুমিতাইন দিল খুলিয়া কইতায় পারো। সরাসরি মাতলে বালা, বাদে কুনু বেড়া থাকে না। দেখউক্কা, আমরার কুনু প্রবলেম না। আমরার মামায় যেখানো চুজ করবা, আমরা ওখানো রাজি। দেখছইন নি, আমার বাগনিন, আমি যেলা কইমু ওলা। এরা তো আমার বাগনি নায়, আমার পেটর ফুরি। বাহ, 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 মাশাআল্লাহ, খুবই চমৎকার। তারা লন্ডনি অইলেও দেখা যায় আপনার বাংলাদেশি শিক্ষা তারারে শিক্ষিত করছে, পারিবারিক শিক্ষা শিক্ষিত করছে। আমার ভাইগুর তো ওলাখান মাশাআল্লাহ, বুঝছইন নি? আমি যেখান কই আমার ভাই ওখানউ হুনে, আমার কথা কুনু সময় ফালায় না। তবে ইনশাআল্লাহ বিয়ার পরে তার বউর কথা ফালাইতো না। জি, আমার ভাইও খুব বালা মানুষ, আমি বড় কষ্ট করি ভাইটারে মানুষ করছি। আমার ভাইও খুব বালা, কুনু বিচার আদালত কুনু তো অইছে না, আমার ভাইটাও খুব বালা। ওলাখান বালা মানুষও আমি তুকাইছি আমার বাগনিন্তর লাগি। ঘটকরে ধন্যবাদ, তাইন যে তুকাইয়া বালা মানুষ বার করিয়া দিতা পারছইন। আচ্ছা যাই হোক, অখনকু আমরা পরবর্তী যে মাত কথা ওটা আটাই। জি অয়, মূল মাত কথা অখন আমরা আটাইলাই। আপনার বাগনির যদি আমার ভাইগুতারে পছন্দ লাগে, তাইলে লেনা-দেনার যে মাত কথা আছে না নি, হকলতা আমরা আটাইলিমু। যদিও ঘটকে আমরারে উড়াল কিছু খবর দিছইন লেনা-দেনার বিষয়ে, কিন্তু আজকে সরাসরি আছি, সরাসরি হকল মাত কথা আমরা আটাইলিমু। কিতা কইন আপনে? সুন্দর ভাইসাব, অউ আপনার মাত কথা আমার খুবই বালা লাগছে। একটা বিষয় কিতা, আমার বাগনিন্তর বাপ নাই, তান তান মা মানে আমার বড় বইন লন্ডন খুব কষ্ট করিয়া তান তানরে পড়ালেখা করাইছে, মানুষ বানাইছে। অখনকু ভাইসাব বিয়ার কাবিন হিসাবে এক 10 লাখ টেকা আপনারা এগুন নগদ দিলাইতে অইবা, আর সোনা 10 ভরি, আর বিয়ার যে খরচপাতি যাইবো, হাগুইন আপনারা বহন করা লাগবো। ভাইসাব, বুঝলাম না, নগদ 10 লাখ টেকা কাবিন দিলাইতায়, ক্যাশ অত টেকা পাইতায় কই? তুই চিন্তা করিস না, তুই লিগেল অইয়া লন্ডন যাইবে, ইতা তুই চিন্তা করিস না, দরকার অইলে আমার জাগা সম্পত্তি যা আছে সব ধরি দিমু, তুই চিন্তা করিস না। তোরে নিয়া মোর বউত স্বপ্ন আছে। অত টেকা কেমনে কিতা করবায়? চুপ থাক, বলদ মাতিস না। ইতা 6 মাসের রুজি, ও দেশে গেলে 6 মাসের ভিতরে ইতা টেকা রুজি করতে পারবে। তোরে লইয়া আমার বউত স্বপ্ন, বলদ মাতিস না। ইতা পাইবি নে, সিটিজেন অইয়া তুই লন্ডন যাইরে, বুঝছস? দেখউক্কা, আমরার কুনু অসুবিধা নাই, আমরা রাজি। আপনে বাকি মাত কথা যা আছে সবতা আগুয়াউক্কা। জি, ইখান আমি জানি, আপনারা দুইও পক্ষ থাকি কুনু সমস্যা নাই। অখন কথা অইছে গিয়া, শুভ কামো দেরি করা নায়, সুন্দর করিয়া একটা দিন তারিখ ঠিক করিয়া আর আপনারা আলহামদুলিল্লাহ কইলউক্কা। অয়, অয়, অখানউ। দেখ, মাত কথা বলতে বিয়ার দিন তারিখ আগামী শুক্রবারও থাকি যাউক, কিতা কইন আপনারা, পারবা নি? জি, সমস্যা না, যদি আপনে কালকেও কইন তে আমরা পারমু। কাইল সম্ভব অইতো না, সপ্তাহ বাদে। আমার দুই ভাগনি, আমার ইতা কইলজার টুকরা, বুঝছো নি কিতা কইছি? আমিও তো একটা প্রস্তুতির ব্যাপার স্যাপার আছে, 10 জনরে লইয়া বালা করি ঢাক ঢুল পিটাইয়া আমার ভাগনিন্তরে বিয়া দিতাম, বুঝছো নি কিতা কইছি? ঘটক সাব, আগামী শুক্রবারও থাকি যাউক না। কিতা বা বদর ভাই? জি, অখানউ ভালা অইবো, আর বৈরাতির তো দরকার লাগে আমরা কইতাম নায়, বুঝছইন নি? ঘরোয়া পরিবেশে আইয়া হকলে মিলিয়া আমরা কইন্যাটা তাহলে তুলিয়া লইয়া যাইতাম। লন্ডনি কইন্যা বলতে কথা, ওটা হাই, তারপরে গুন্ডা গুন্ডা যদি খবর পায়, কুনু লাখান ডাকাতি খাইয়া হামাই দিতে পারে, বুঝছইন নি ভাই সাব? জি না, জি না। আমি গুলজারর ই চাইর সীমানার মাঝে গুন্ডা গুন্ডা ইতা আইতে অইলে বউত জাতর হিসাব নিকাশ আছে, বুঝছইন নি? যদিও বালা থাকি, তার বাদেও এলাকাত আমার একটা মানে নাম ডাক। খুব নাম করা মানুষ। তে আর এক কাম করিলাউক্কা, শুক্রবারে ফাইনাল করিলাউক্কা। আলহামদুলিল্লাহ। জি। তে আর অখানউ থাকি যাউক, শুক্রবারে ফাইনাল, না কিতা? অখানউ আলহামদুলিল্লাহ। অখন কথা অইছে গিয়া, বিয়ার যেবলা দিন তারিখ ঠিক অই গেছে, দুইও দাগির খুশি অই গেছে। আমার মাইয়াইন্তরে কইরাম, অউ ফুয়াইন্তরে লইয়া গিয়া যদি কুন্তা জিকাইবার থাকে গো মাই, অখন তুমরা তুমরা অখন মাতামাতি করো, অখন তো তুমরা তুমরা, আপনে কিতা কইবা গিয়া? অয়, অখানউ, অয়। তারার লগে গিয়া মাত কথা মাতিয়া আছে না, এটা বুঝা পড়া, তুমার তার মতো করিয়া তুমি তার মাতিলাও, মাই, মাতো গিয়া, অখন মন খুলিয়া মাতো নি। তে আর যাও। যাও গো মাই, যাও, যাও। ও বাবা, যাও, ইনো বইও না, যাও রে ভাই। যাও, যাও, যাও। যাও, অখন সম্পর্ক অই গেছে। কুটুমিতা অই গেছে তুমরা। ভাই, সুন্দর করি মাততো রে ভাই, সুন্দর করি মাততো। মাতুক্কা ভাই, যাও, অসুবিধা নাই। না, মাত আছে, দুজন রায়বারর ব্যাপারে, যে ব্যাপারে মাতিছিলাম। বৈরাতি। বৈরাতির ব্যাপারে মাতিছিলাম। জি। তো আমি কইছিলাম যে একটু কমাইয়া যাইতাম, কারণ বেশি করতে গিয়া আপনারও লাভ নাই, আমিও করছি, লাভ নাই। এটা তো ঝামেলা, মানুষ লইয়া কথা হওয়া। আপনে কিতা কইন? হুনউক্কা, ই দুইও ভাগনি আমার খুব আদরর। একটু আগে তো কইছি, তারার মায় তারারে লন্ডন খুব কষ্ট করিয়া পড়ালেখা করাইছে, মানুষ করছে। তারার বিয়া তো আর বারবার দিতাম পারতাম না, অউ একবার। এর দায় কইয়ার আপনে বৈরাতি এক 500-700, 1000, 1500, 2000 লইয়া আইন যান, কুনু সমস্যা নাই। আমি ঢাক ঢুল পিটাইয়া বিয়া দিমু, ই আস্তা আত্রাবে জানতো বুলে গুলজারে তার ভাগনিন্তরে বিয়া দে। বাহ, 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 মাশাআল্লাহ, মাশাআল্লাহ। মাশাআল্লাহ। এটা তো খুবই ভালো অইলো। আপনে কিতা কিতা কাম জানইন? জি, আলহামদুলিল্লাহ, আমি সব জাতের কাম জানি, আতের কাম কাজ সব জানি। কিতা কিতা? আমরা তো গৃহস্থ বাড়ির মানুষ, এই আল বাওয়া, এরপরে ধান কাটা, ধান রোয়া, মাছ মারা, বাওয়া খেতি, সব জাতের কাম কাজ জানি। অ্যাকচুয়ালি, ইতা কাম তো আপনে কিন্তু শিখে করতা পারতা না। আপনে কিতা ড্রাইভ জানইন নি? ড্রাইভ বলতে? গাড়ি চালানি। গাড়ি চালানি বলতে এমনে ওই যে টেটকা ডাল বাওয়ার যে ইটা, ওটা চালাইতাম পারি। আর ওই বাইসাইকেল চালাইতাম পারি, বুঝলি নি? বেরেঙ্গে চাকরি চাকরি চালাইছি। আর ওই তো বড় গাড়ি তো চালাইছি না কোনোদিন। বুঝছি, বুঝছি, বাট আমি ইতা গাড়ির কথা কইছি না, আমি কার, ইতা আপনে চালাইতা পারইন নি? কারণ বিদেশে গেলে নিজে ড্রাইভ করা লাগে, কারণ নিজে ড্রাইভ না করলে আপনে কিছু করতা পারতা না। ধরো আমি যদি কামো যাই, আপনে আমারে কাম থাকি আনবা, ড্রপ করবা, বা আমি আপনারে কাম থাকি আনমু, so must be আপনে ড্রাইভ জানতে অইবা। আর বাকি আদার্স যেতা মানে কাম কাজ আছে, ইতা আমি হদ্দেশে গেলে আমি আপনারে শিখাইমু, বা আপনে কোন কাম করলে আপনার লাগি ভালা অইবো না অইবো, ইতা আমি কইয়া দিমু, বুঝছইন নি? আর আরেকটা কথা, আপনে কিন্তু বিদেশে গেলে মাস্ট বি কাম করতে অইবা, কারণ কাম না করলে আসলে বিদেশে আপনে কুনু সময় রাইজ করতা পারতা না। আপনে আমি, আমরা দুইজন যদি মিলিয়া কাম করি, তাইলে আমরা বাকি লাইফ মানে নাইসলি কাটাইমু আর কি। ই কুনু অসুবিধা নাই, সব জাতের কাম আমি করতাম পারমু। মনো করিলাও লন্ডন গিয়া তুমি যদি বারা কাম কাজ করো, তো ঘরর যত কাম কাজ থাকবো, মনো করো ফুলি ফুরা, রান্দা, বাসন ধোয়া, কাপড় ধোয়া, সব জাতের কাম আমি করতাম পারমু। আমি ইতা কামর কথা কইছি না, ইতা কাম তো করা লাগবো, প্লাস আরো যেতা কাম আছে, মানে বাইরা কাম করা লাগবো, যেতা দি আর্নিং অইবো, মানে আমরার ইনকাম অইবো, ওতা কাম করা লাগবো। সো ইটা প্রবলেম না, আপনে যে সময় হরদেশো যাইবাগি, আমি আপনারে কইয়া দিমু নে, মানে, আপনে কিতা কাম করতা। অ্যাকচুয়ালি, আমি চাইরাম যে আমরা দুইজন, মানে, ফ্রিডম লাইফ কাটাইতাম। আমরা খুব বেশি কাম করমু, প্লাস যে সময় আমরা হলিডে থাকবো, আমরা এক দেশ থাকি আরেক দেশো যাইমু, আমরা বিভিন্ন জাগাত যাইমু, সি সাইডো যাইমু, আপনে আর আমি খালি ঘুরাইমু, রাত্রে আমরা মানে, নাইট আউট, মানে, রাইডিংও যাইমু, খুব ভালা লাগবো আর কি। আর একটা কথা আমি, মানে, জিকাইতাম চাইরাম আর কি, তুমি কিতা হে দেশো গিয়া আমারে ছাড়িয়া যাইবাগি নি? ইয়াল্লা, ই কিতা কও? অত কষ্ট করি, অত টেকা পয়সা খরচ করিয়া বিয়া করিয়া লন্ডন যাইমু, ছাড়িয়া যাওয়ার লাগি নি? আর আমি তো কল্পনা করতাম পাররাম না, তুমি আমার দ্বারা অইলা বইয়া মাতরায়। আচ্ছা, আমারে তুমার পছন্দ অইছে নি? সত্য কথা যেটা, আমারে, আমি লন্ডন যাইমু আর তুমার লাইন মানুষ রেখি। আমার খুব বেশি পছন্দ অইছে। অ্যান্ড আমি চাই সারা জীবন আমরা দুজন একলগে থাকতাম। ঠিক আছে নি? হিনো গেলে কিন্তু খুব বেশি কাম কাজ করা লাগবো, বা আমারে লইয়া ঘুরাইতে অইবো, আমারে সময় দিতে অইবো। আমারে আপনার কিলান লাগছে? ভালা লাগছে নি? ইয়া আল্লাহ, ই কিতা কও? তুমি যে সুন্দর, আর তুমারে আমার যে ভালা লাগতো। আচ্ছা, বিয়ার কয়দিন পরে তুমি আমারে লন্ডন নিবায়? অ্যাকচুয়ালি, আমি তো ইখান অখন কইতাম পাররাম না। ইখানো গিয়া আমার ঘর দেখানি লাগবো, আমার ইনকাম দেখানি লাগবো, তারপরে গিয়া আপনার লাগি অ্যাপ্লাই করমু, তখন বুঝা যাইবো যে কতদিন লাগবো। এরে, যত তাড়াতাড়ি পারো তুমি দেশার লাখান একটা ব্যবস্থা করিয়া আমারে নিওগি। আমি তুমারে ছাড়া একটা মুহূর্ত থাকতাম পারতাম না। আমিও তো তুমারে ছাড়া থাকতাম পারতাম নায়। যত আর্লি পসিবল আমি তুমারে নেওয়ার ট্রাই করমু। আরেকটা কথা কিন্তু, আমি কিন্তু তুমারে খুব বেশি ডিস্টার্ব করমু। কও চাই কিতা লাগি? আমি কিন্তু বিভিন্ন জাগাত মানে ঘুরতে পছন্দ করি। আমি কিন্তু তুমারে লইয়া লইয়া ঘুরমু, তুমি কিন্তু টায়ার্ড অইতে পারতায় না। ইয়া, আমিও তো ঘুরাঘুরি যে ভালা পাই। তুমি আগে আগে থাকবায়, আমি তুমার ঘরে ঘরে, তুমি আগে আগে থাকবায়, আমি তুমার ঘরে ঘরে, যে মজা অইবো আমরা। ঘরে ঘরে থাকা লাগতো নায়, তুমি আমার লগে লগে থাকবায়। এরে, একটা জিনিস কিতা জানো নি? মানে, আমি খুব বেশি এক্সাইটেড অই গেছি যে আমরা লন্ডন গিয়া একলগে ঘুরাম, একলগে লাইফ স্টার্ট করাম। ওই বদর ভাই, কই যাইতায়? মাসুম ভাই, আর কই যাইতাম? এক বেদনা লইয়া ঘুরাম। আপনে কই যাইরা? আমি যাইতাম আছলাম চৌধুরী বাড়ি। চৌধুরী বাড়ি? ও জাগা পুরা বেচতাম। ভাই এগুর বিয়া তো, ও জাগা আমার দেখা দিতাম। একটা আশা যখন পাইছি ভাই, দেখি আল্লায় কিতা করইন। জাগা বেচতা? ও মাই, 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 মাই। মাসুম ভাই, আপনার তো লন্ডনি আমেরিকান অকলতর অভাব নাই। আপনে জাগা বেচতা কিতার লাগি? তুমি তো জানো রে ভাই, হুট করি বিয়া লাগাইছি ভাই। ভাই, তারা তো টেকা দিরা না বাইরে থাকি। তারা কইরা পরে টেকা পয়সা দিবা। অখন উপস্থিত টেকার তো দরকার। অউ কইছি রে ভাই, জাগা মানে বেচিলাই, কারণ প্রজেক্টটা তো লন্ডনর। ইয়াল্লা, মাসুম ভাই, আপনার তো একটা বল ভরসা আছে। আপনার বিদেশি অকলতে পরবর্তী সময় আপনারে টেকাগুন দিবো। আমার তো ভাই কুনু বল ভরসা নাই। ইবায়দি কইন্যার কাবিন দেওয়া লাগবো 10 লাখ, ইবায়দি সোনা আবার 10 ভরি, ইবায় আবার কইন্যার মামুরে খুশি করা লাগবো, কিছু দেওয়া লাগবো। আমি তো একটা বেড়াছেড়ার মাঝে পড়ি গেছি, আমিও জাগা বেচমু। ও মাসুম ভাই, আপনে কইরা চৌধুরী বাড়ি যাইতা জাগা বেচার লাগি। চৌধুরী বাড়ি ইতা তো জাগা কিনা পরে টেকা পয়সা দিতো পারে না নগদে, খালি কয় টেকা আইছে না, তে ব্যাংকো টেকা আছে। তার সাথে এক কাম করিলাইন না, আমিও মন মন চিন্তা করিয়া রাখছি, ওই যে রেদন ভাই আছইন না নি, তাইন তো জাগা উগা লইন, আমরা দুইজনের জাগা একলগে তাইন একমাত্র লইতা পারবা, তাইনর গেছে আমরা বেচিলাই। রেদওয়ানে তো উচিত দাম দেয় না, ইকে তো ঠগাইলায়। ইয়াল্লা মাসুম ভাই, একটা জিনিস আপনার বুঝতে অইবো। একলগে দুইও দাগির জাগা বাক্কা টেকা দি কিনার মতো গাবনার তো আমরার এলাকাত নাই, একমাত্র রেদন ভাইও ভালা অইবো। টেকা ঠিক আছে, বেচারায় মাঝে মাঝে উচিত দাম দেয় না, আমরা কইমু আমরার বিপদর কথা, তখন দেখবা উচিত দাম ঠিকউ দিবো বেচারায়। আমার মনে অয় আপনে ই আনাকামে তাইর বায় না দৌড়িয়া রেদন ভাইর গেছে যাউক্কা গি। অত জাগা, অত পয়সার বিষয় আসয়, একমাত্র রেদন ভাইও সামাল দিতা পারবা। তে আর ইখান খারাপ কইছো না, তে আর আমি ইবায় যাইয়ার না, তে আর রেদওয়ানরে খবর দিলাই। অখানও ভালা অইবো ভাই। তে আর আমি যাই। আচ্ছা, ঠিক আছে। আমি গিয়া রেদওয়ানরে খবর দেই। ঠিক আছে, মাসুম। আচ্ছা ভাই, ওকে। আচ্ছা, যাউক্কা। ভালা এক মুসিবতো পড়লাম। আমি আর ইখানো উবাই রইছি। আমার কাগজো একটু ঝামেলা আছে, আমি তো কাগজ একটা ঠিকঠাক করি রেদন ভাইর কান্দাত যাওয়া লাগবো, নাইলে খবর দেওয়া লাগবো। আর বেশি দিন নাই, যাইয়ার গি বিদেশ। তবে আইমু, বিকেল অই গেলে এক 6 মাসে একবার আইয়া দেশ ঘুরে যাই। কিতা বা লন্ডনি, বিয়া তো ঠিক অই গেল রে বা। সিটিজেন কইন্যা বিয়া করিয়া যাইবায় গি লন্ডন। গিয়া আমরারে ভুলিও না। বন্ধু, কিতা মাতলে? তুমরারে গিয়া ভুলমু কিলা? তুমি দোয়া কর, যেখান আশা করছি বালায় বালায় বিয়াটা অই যাউক, আর আমি লন্ডন যাইগি। ভুলতাম নায় তো, ইখান সকলেউ কইন। বাদে গিয়ারলে, ইখানো গিয়ারলে বাদে শেষ সবতা। ও কিতা কইলে বন্ধু, হে? আতের পাঁচ আঙ্গুল সমান নি, সবরে এক পাল্লাত নাপিস না। তুই আর আমি হুরুবেলাতে একলগে চলছি, তোরে গিয়া ভুলমু কিলা? চিন্তা করিস না, খালি যাইবার দে। গিয়া যদি একটা সিস্টেমো পড়ি যাই, আর হিকানো গিয়া যদি দেখি মনে করলে আমার হালি ওলান থাকে, তোর লইও পরে, তোরও নেওয়াইলিমু। মনে মনে অউ কথাখানটাও কইতাম আছলাম। গিয়া দেখ আমার লাগি নি একটা বেড়াছেড়া নি লাগাইতে পারস। দুই বাইচ্চার মা অইলেও সমস্যা নাই। বিয়াতে যদি অই যায়, তে আমার কুনু সমস্যা নাই। লন্ডন তো যাইতাম। হিকান তুই আমারে কওয়া লাগবো নি? ইটা তো আমার মাথাত আছে, পয়লা তো তোরে কইলাম না নি। তুই খালি দোয়া কর, আমি কুনু সুরত যাই, গিয়া সাইরা লই যাই। এরপরে হিকানো তো আমার চাচা আর মামাও থাকবা, তারার ঘরে হালি যদি অগু থাকে, দেখমুনে তোর ছবি টবি দেখাইয়া, ডঙ্গে ডঙ্গে তোর ছবি দেখাই দেখি তারা নি তোরে পছন্দ লাগি যায়। আর তো তোর চেহারা তুই মাশাআল্লাহ বালা, আশা করি পছন্দ করবো। খালি আমার যাইবার দে বে, যাইবার দে, তোরে খাইবো। না, তুই যাইতে, তোর লাগি আমি মন থাকি দোয়া করি। তুই গেলে আমার উপকার অইবো। অখন হুন জরুরি মাত যেখান, শুক্রবারে বিয়া, তোরে যেন 2 দিন আগ থাকি পাই, নানান কাম কাজ আছে, গায়ে হলুদ করতে অইবা, দামাল টামাল দিতে অইবা, সবটিরে কইস, বুঝছস নি? 2 দিন আগ থাকি ফ্রি থাকিস, তোরে তো আবার পাওয়া যায় না রে বসু না কামের সময়। ইতা তুই আর আমারে কওয়া লাগতো নায়, আমি দামাইলর পার্টিরে কইয়া আরছি ফোন করি, তারা 8টার সময় আইবো, তুরা খানি একজারি ব্যবস্থা করিস। ইতো অবশ্যই খানি থাকবো, ইটা কিতা যেইসেই বিয়া নি, সিটিজেন কইন্যা বিয়া করাম, বিয়া করি লন্ডন যাইতাম, না আমি কই তোরে। বিয়ার পরে আমার তো বেশি সময় থাকতো না, বুঝছস? যা মজা করার কয়দিনে করি দিতাম। আর তুই শুক্রবারে বিয়া, 1-2 দিন আগে যাইমু কিনি শেরওয়ানির দোকানো, বুঝছস নি? গিয়া বালা শেরওয়ানি ফিটিং ফিটিং করিয়া লইতে অইবো, জুতা টুতা শত ম্যাচিং ট্যাচিং করতে অইবো, সেলুনো যাইতে অইবো, বহুত কাম কাজ, বুঝছস নি বন্ধু? একটু সময় দিস বন্ধু রে। ইতার লাগি তুই কুনু চিন্তা করিস না, আমি আইজ থাকি অলরেডি ফ্রি, তোর লাগি বুকিং এই সারা সপ্তাহ। আচ্ছা, তে যাই গিয়া অখন। ওকে, আইরাম আমি বিকালে আইরাম বাড়ি বাড়ি। ওকে, যা। বন্ধু, ওকে। ও বুঝলাম, টেকা যা লাগে নেও। রেজিস্ট্রারি ইতা তুমার ভাইর বিয়ার ঝামেলা ওটা শেষ করো, শেষ করার বাদে এমনে ইতা অইবো নে। তুমি রেজিস্ট্রারি লাগি চিন্তা করিও না, আমার ভাইর বিয়াটা কুলাইলেও বাদে, বাদর সপ্তাহ তো তুমারে আমি রেজিস্টার করি দিলাম। ই টেকায় বিয়া অইবো নি? যেহেতু ভাইরে লন্ডনে বিয়া করাইতায়, যদি লাগে শরমাইও না, যা লাগে কইও আমার কাছে, আমি দিমু নে, তাইলে টেনশন করিও না। আর কইরাম বাজারর জাগা ইখান কিতা বেচবায় ভাই? না ভাই, আপাতত বাজারর জাগাখান বেচিয়ার না, আপাতত অউ টেকায় অইযিবো। আর যদি বেচি কুনু সময়, তে তুমারে কইমু নে। আচ্ছা, কইও। তে আমি যাইগি, আমার বদরর কিছু জাগা লইছি আমি, বার্সা, তার কিছু টেকা নিয়া আইজ না দেওয়া, না দিলে অইতো না। আচ্ছা, তে ঠিক আছে, জিও করিও তুমি, শুক্রবারে তে বিয়াত থাকা লাগবো না? অয়, অয়, ইনশাআল্লাহ। আচ্ছা, যাও, এখনো কইয়া, শরমাইও না, টেকা লাগলে আমি আছি। আচ্ছা। ও বদর, বদর মুন্সি, ও বদর মুন্সি। কে? আও চাই। ইয়াল্লা, ভাইসাব, আপনে দেখা যায় আইছইন, আমি আপনার বাসায় কুনুবায় বারাইলাম না। না, ঠিক আছে, এগু তো দায়িত্বশীল, একটা তুমার তো জরুরি একটা বিষয়, আমি আইমু না কিতা? অখানো ভাই, আরেকটু করি দিব। না, এখন আর যাইয়ার না ঘরো, কারণ তুমার জরুরি বিষয়, আমারও যাইতাম বাক্কা দূরই, আরো কাম আছে বহুতটা। তুমার অউ 10 লাখ টেকা অগুন নেও, আর নিয়া তুমার কাম যেটা আছে অগু কুলাও, আর ইতার লাগি চিন্তা করিও না। তুমার যেন যেটা লাগে, আরো যদি পয়সা টয়সা লাগে, অউ কইও ভাইরে, ভাই আছি তো, ইনশাআল্লাহ দিমুনে। আর চিন্তা করিও না, রেজিস্ট্রারি বেজিস্ট্রারি, ইতার টেনশন করিও না, যেছা দিন দিবায় নে। ধরো, গনবার অইলে গনো, গনিয়া 10 লাখ আছে পুরা। জি, না, ঠিক আছে রে রন ভাই, আর গনা লাগতো না, 10 লাখ আছে, ইগু বুঝাও যায়। আর অউ রেজিস্ট্রারির কথা যেখান কইরা রন ভাই, বেশি দেরি লাগাইতাম না আমি। অউ বিয়ার পরেউ আমি দেখো আপনারে রেজিস্ট্রারি করি আমি দিলাই। আরে পাগল, দিবায় না, তুমার লাগি ইতার লাগি আমি কইছি নি? হ্যাঁ, ঠিক। যেছা দিন দিও, তুমার সুবিধা মতো দিও। হ্যাঁ, ঠিক আছে ভাই, আপনে কিন্তু আমার একটা উপকার করছইন, যদিও আপনে আমার জাগা কিনছইন, কিন্তু ই বিপদর সময় আপনে কিনিয়া আমার লাগি ফেরাস্তার এক কাম করছইন। ওরে রন ভাই, আগামী শুক্রবারে বিয়া, মনো করিয়া কিন্তু থাকতে অইবো, আপনে না থাকলে বেজার অইমু। অয়, অয়, ইনশাআল্লাহ, চেষ্টা করবো ইনশাআল্লাহ। আচ্ছা, ঠিক আছে। আচ্ছা। এই তো করি দিন, না, নাস্তা না, করি না, ধন্যবাদ। তুমি ইয়ে করো, তুমার কাম চালাও, আর যাইগি বাইরে আরো কাম আছে কিছু। আচ্ছা, ঠিক আছে। ওকে, আল্লাহ হাফিজ। জি, আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। খুব একটা উপকার করলা ভাই, আমার বিপদর সময়। আলহামদুলিল্লাহ, আগামী শুক্রবারে বিয়া। জি, জি ভাইসাব, মাসর তো আজকে 3-4 তারিখ অইয়া আছে, আপনার তো ঘর ভাড়া আবো দিছি না। ও ভাইসাব, আমার ভাইসাব পিন নম্বর আবো আইছে না, বুঝছইন নি কিতা কইছি? আইয়ারলে তো আমি ফাটাই দিমু। অইবো না নি ভাইসাব? জি আচ্ছা, জি আচ্ছা, সুন্দর। রাখি দি ভাইসাব, আসসালামু আলাইকুম। মাজন খুব ভালা আছে, ভদ্র মানুষ। কই বেটি? এ ও ভাই আও। আইরা নি দেখু। জি অয়। আইও। কিতা মামা, কিতার লাগি ডাকছো? অয়। হে বেটি, নাটক শেষ, এবলা দয়া করিয়া তুমরা ক্যারেক্টার থাকি বারাও। ও মামা, বাঁচাইলে। হউ কিতা? হউ। ব্যাগ অগু আটাই রাখছো নি? ইতা সবতা রেডি মামা। কাপড় চোপড় সব আটাই। সুন্দর। ই যাত্রায় আমরা যে টেকা রুজি করছি, আমার বিশ্বাস এক বছর আমরা খরচিতাম পারমু বিলাসিতা করিয়া, টেকা শেষ অইতো না। গাড়ি ফোন দিয়া রাখছি, রাইত আইবো, আমরা যাইতাম গি। জি মামা, আমার ডর করের কোন সময় কোন বিপদো ফাঁসি যাই আর কি। যত দ্রুত সম্ভব ইখান থাকি যাইগি আমরা। জি অয় মামা, আমার যে ডর করের, বুঝছইন নি? যত মানুষর গেছ থাকি আমরা টেকা লইছি, এর মাঝে ডেট দিছি শুক্রবারে, এর ভিতরে যুদি কুনু লাখান আমরা ফাঁসি যাই না নি, তাইলে আমরার অবস্থা খারাপ অইযিবো। আমরা খুব তাড়াতাড়ি ইখান থাকি যাইগি। ডরর কুন্তা নাই বেটি, আইজ অতটা দিন ধরিয়া তুমরা দুইওজন মামার লগে আছো, ধরা তো খাইছি না, আইজও ধরা খাইতাম না, ই ব্যবস্থা মামায় করিয়া রাখছে। তার বাদেও মামা, আমরা তো বাক্কা মানষর গেছ থাকি টেকা লইছি, কিন্তু বিয়ার তারিখ দিছি মাত্র দুইজনরে, বাকি এরা যুদি খবর পায়, তাইলে কিন্তু অবস্থা খারাপ অইযিবো। ও বেটি, বিপদো পড়তা কেনে? বিপদো পড়ার তো কুন্তা নাই। মামায় নু একটু আগে কইলাম, ব্যবস্থা করিয়া রাখছি। অখন আমরা কিতা করমু জানো নি? আমরা যাইমুগি অন্য কুনু জেলাত। হিনো গিয়া কিতা কইমু? তুমিতাইন দুইওজন আমেরিকার সিটিজেন।